일부에서는 좋아질 수 있습니다. 비밸브 협착증이나 비중격 망곡증이 심하신 분들은 평소에도 입으로 숨을 많이 쉬시는데요. 이제 수면 중에 입으로 숨을 쉬면 원래 좁아져 있던 기도, 그리고 이제 뒤로 밀린 혀뿌리 등으로 많은 공기가 빠르게 지나가기 때문에 코골이가 더 심해질 수 있습니다. 물론 이제 이런 부분은 개선이 되지만 코골이에 연관되는 목젖이나 영국에 부어있는 점막 등도 관여를 하기 때문에 일부에서는 호전을 볼 수 없는 경우도 있습니다.